హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? వెల్కమ్ టు రినీ రెసి క్రియేటివ్స్. ఇది నా మొట్టమొదటి కుకింగ్ రెసిపీ వీడియో. ఈరోజు రెసిపీ వచ్చేసి చికెన్ పకోడా. చికెన్ పకోడా చేసుకునే విధానము, 1/2 kg చికెన్ తీసుకున్నాను. బాగా వాష్ చేసి చిన్న పీసెస్గా కట్ చేసుకున్నాను. ఉప్పు తగినంత వేస్తున్నాను. 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 2 టేబుల్ స్పూన్ చిల్లీ పౌడర్ వేస్తున్నాను. మీకు కావాలనుకుంటే 1 టేబుల్ స్పూన్ వేసుకోవచ్చు. నేను స్పైస్గా తింటాం మేము, అందువలన నేను 2 టేబుల్ స్పూన్స్ తీసుకుంటున్నాను. 1 స్పూన్ ధనియా పౌడర్ వేస్తున్నాను. పించ్ గరం మసాలా, మిరియాల పౌడర్ వేస్తున్నాను పించ్. I'm putting 1 spoon of corn flour. 2 టేబుల్ స్పూన్ల కార్న్ ఫ్లోర్ మా పాప వేస్తుంది. క్యాషూ నట్స్ వేసుకోవడం వల్ల చాలా టేస్ట్ వస్తుందండి. నేను చిన్నగా తరిగిన కొత్తిమీర, కరివేపాకు, పుదీనా వేస్తున్నానండి. మ్యాగ్నేట్ చేసుకోవడానికి ఒక ఎగ్ వేస్తున్నానండి. మ్యాగ్నేట్ చేసుకోవాలి. అది ఎగ్ వేసాక మ్యాగ్నేట్ అయిన తర్వాత 1 టేబుల్ స్పూన్ ఆయిల్ వేస్తున్నాను. ఆయిల్ అదంతా మిక్స్ చేసుకొని బాగా మ్యాగ్నేట్ చేసుకొని ఒక 30 నిమిషాలు పక్కన పెట్టుకోవాలి. స్టవ్ పైన ప్యాన్ పెట్టాను. హై ఫ్లేమ్లో పెడుతున్నాను స్టవ్. అందులో ఆయిల్ పోసుకొని బాగా వేడెక్కాక ఆయిల్ సిమ్లో పెట్టేసి మ్యాగ్నేట్ చేసుకున్న చికెన్ వేస్తున్నాను. అందులో నేను స్పూన్తో వేస్తున్నాను, మీరు కావాలంటే చేత్తో కూడా వేసుకోవచ్చు. ఇది కుక్ అవ్వడానికి 6 to 8 minutes పడుతుంది. సిమ్లోనే కుక్ చేసుకోవాలి. సిమ్లో కుక్ చేసుకోవడం వల్ల మనకి పైన క్రిస్పీనెస్, లోపల కుక్ అవుతుంది, లోపలికి వెళ్ళి హీట్ కుక్ అవుతుందండి. ఇది కుక్ అయిన తర్వాత మనకి క్రిస్పీనెస్ వస్తుంది. ఇది ఈ కలర్ ఇలా ఉంటుందండి, బ్రౌన్ కలర్ ఉంటుంది. ఇలా కుక్ అయిన తర్వాత ఒక టిష్యూ పేపర్ తీసుకొని టిష్యూ పేపర్ పైన పకోడాను వేసుకోవాలి. ఆయిల్ స్క్వీజ్ చేసేస్తుంది. నేను డెకరేట్ కోసము ఆనియన్స్ తీసుకున్నాను, 1 లెమన్ తీసుకున్నాను, స్మాల్ లెమన్స్ కట్ చేసుకున్నాను. కరివేపాకు ఫ్రై చేశానండి, చిల్లీస్ ఫ్రై చేశాను. అందులో పెట్టుకొని తింటే చాలా టేస్ట్గా ఉంటుందండి. అలా ట్రై చేయండి మీరు కూడా. మీ ఇంట్లో మీరు ట్రై చేసి ఎలా వచ్చిందో చెప్పండి నా కామెంట్ రూపంలో. హౌ ఇస్ ద టేస్ట్? Yummy. Thank you for watching Rini Resi Creatives.